ইতা কিতা গো? ইতা, অউ দেখো, আম্মায় কিতা আনছি। ইতা কিতা? ইতা বাইনসিকরার হুকইন। বাইনসিকরার হুকইন কিতার লাগি? বাইনসিকরার হুকইন খাইতাম আমার। কেনে তে? ও মা, ইতা কিতা তোর মাত? বুলে কেনে? অখন অগুইনতা মাঝেদি কাটরে গো, কাটিয়া অগুর ভিতরে হারাইলা। হউ দালো। মাঝেদি কাটিয়া। আর ইগুইন দেখছো নি? কিতা ইগুইন? ইগুইন অউ দেখো। লটিয়ার। এ আল্লাহ, হুকইন দিয়া আজকে ভরিলাই দেখি। আমি হুকইন বেশি বালা পাই, এর তাই। হাছা নি? কত জাত হুকইন আনছো তে আজকে? আজকে আমি দুই জাত হুকইন। তে হুকইন চাটনি করবায় নি না খালি অলাউ করবায়? ইতা বুনা। বুনা, এ আল্লাহ। আমি গো মা ইতা বুনা টুনা খাই না। আচ্ছা, তুমি খাইও না গো মা। তুমার লাগি অউ গো শাক। ওয়াও। ইতা শাক তো আমার ফেভারিট। ও, তুমি তাইন অউ শাক খাইবা। হুকইন, ইতা হুকইন দিয়া আলু দি, আলু আর কাঠল বিচি দিয়া, অতা শুটকি দিয়া রান্ধিলে গরুর মাংস থইয়া খাইবায়। আচ্ছা। গরুর মাংস বুনা থইয়া খাইবায়। বুঝছো? ইতো আরো বালা। গরুর মাংসর কেজি অইছে গিয়া 800-900। ও। ইবায় তুমার বাঁচিল। ইতা কিতা? এ বাও, চুন। গুয়া পান খাইন যারা চুন ইতা। ও দেখো, তুমি যেন কও গো মাই, হুকনা গুয়া নাই, হুকনা গুয়া নাই। ও দেখো, আম্মা একটা গুয়া আনছি। ওয়াও, দেখি কি জাত গুয়া। সিঙ্গাপুরি নি না নরমাল? না, সিঙ্গাপুরি গুয়া আমি পছন্দ করি না। কেনে? সিঙ্গাপুরি গুয়া শক্ত। ওহো। বাহ, অগুন তো সাদা সাদা, এগুন তো সিঙ্গাপুরি গুয়া। যে মিঠা, ইতা গুয়া চিবাইয়া খাইতে যে মজা লাগে। তে দিবায় নি আমরারে খাইতে অইতে? খাইবায়। চকচকে ফিটের, ওই সব নাইকল, ফেল। বাহ, হাছাউ তো গো, রিয়েলি। রিয়েলি। তুমি অত ইতা কুন দোকান থাকি আনলায় তে? চুন, ও দেখছো নি? গুয়া খাওয়ার দেশার ঘরর চুন খাইছে আমার গিয়ে। কেনে? মাই, মানষরে চুন ভিজাইয়া নায় নি। আর জিও দিয়া ফিরিজ এখান দি ঢাকিয়া রাখি দে। আর? চুন ভিজাইতায় তে তুমি সুন্দর করিয়া ভিজাইতায়। ওই, ওই, সুন্দর করি ভিজাও। জুক কুন্তা হামাইতো না, ও দেখো আমার বাটা। ও দেখো। ইগুর ভিতরে কিচ্ছু হামাইবা নি? না, না। হামাইবা না। কিচ্ছু হামানির কুনু, কিচ্ছু হামানির কুনু লাইন নাই। এই গো, তুমারে আমি হেদিন বাজারো গেছলায় তুমি, তুমারে আমি কইলাম, "ও ভেন্ডি ভাজি, ভেন্ডি লও, ভেন্ডি লও, ভেন্ডি লও।" আমি বাজারো থাকলে ভেন্ডি লওয়া অয় না, আর হিগু লগে থাকলে ঠিকউ ভেন্ডি লওয়া অয়। ও মাই, তুমি খাইতায় নি এক কামড় ধরো। খাইলাম তো। অখন তুমারে কই আম্মায়, তুমি যেদিন কইছলায় ভেন্ডি লইতাম, আমি ভেন্ডি বেশি খাই না। অখন ইতা হসপিটাল বাদ দিতাম করি, কই মাছ বুনা করি এখানো দিলাইমু, মাংস বুনা করি এক টিফিনো দিলাইমু, আর ভেন্ডি ভাজি দিলাইমু এক টিফিন। আমি কই গাইস, তাইন কইবা এখন আমি লগে থাকলে টেকা নাই। বাই টেকা কিলা নাই, কদু লইলায় একটা, মুখি লইলায় 1 কেজি, 1 কেজি কিবা 2 কেজি, এর বাদে মুড়া লইলায়, এর বাদে তুমার ইয়ো লইলায়, কিতা আরো, কাঁচামরিচ টাচামরিচ সকলতা লইতে পরে টেকা নাই, টেকা আছে। আর আমি যদি কইলাই ওগুতা লইলাও, আমার যে বালা লাগে। পয়সা খাই, আমি কই পয়সা লইলাও, লইতা নাই। ও মাই, মাতিও না, দুই কামড় খাও। বাদে পানিত পড়ি মরইন এক কামড় খাইলে। অত মাত না, আমি ভাত খাওয়াত বইছি, অত মাত না। অউ শেষ কথা কইলাম, অত উছলত না। আটিতে খালি দুষ বার করা। দুয়াই আল্লার গো মাই, দুয়াই আল্লার, আমার লগে যেলা দুষ বার করায়, তুমরার হরির লগে ইতা করিও না, আমি আর হরিরে ই সময় মায়া করমু। কইমু কিতা করলে আমার হরির সুখ অইবো। কিলা রান্ধিয়া খাওয়াইলে মজা লাগবো। ও মাই, গেলে আমার তো অখন জানে কর গলাত টিপা মারি মারি লইতাম। দুনিয়াত আনলো কে? তুমি। গু খান্নি খাড়িলো কে? তুমি। খাওয়াইলো কে? তুমি তো। গোসল করাইলো কে? তুমি করাইছো। মুখত স্কুলো নিলো কে? দিলো কে? তুমি তান লইয়া গেছো। তে হরির লাগি অত প্রেম কেনে? তে ও মাই, আমার হরির লাগি আমার ভালোবাসা থাকতো না নি তে। আর আমার লাগি? আমার লাগি তো আছে, পরিমাণ মতো জাগাত আছে। হুশে থাকিও, হুশে থাকিও। আখতা কুন সময় ইজাত রাগ উঠিবো, আর দুরুম চান্দি চুঙ্গা দিয়া ইয়া বাড়ি ফালাইও।